কারণ যাইন নিয়া, কিতা কিতা আনবা নি, ইটা মাথাত করিয়া লইয়া যাইতাই নিয়া। হ্যাঁ? মানে কয়েকদিনর ভিতরে আমারে ভাইরাল করিয়া দিলাইবায়। রিহার্সাল শুরু করো, ক্যামেরাম্যান মনে আইতেছে। নাও, শুরু করো, শুরু করো। বিদায় দেন, বিদায় দেন, ম্যাডাম গো। ও ম্যাডাম। আরে, ও মাই গো। ক্যামেরা করতাম আইছি। ও মাই গো। ও মাই গো। তুই কেন video, video. ও মাই গো। ও মাই গো। ইখানো তো কেউরে দেখা যাইতেছে না। একটা কাম করি ধর, বেইল যত 12টা বাজি গেছে, আর টিকটকে একটা ভিডিও আপলোড দিলাই, ডুয়েট করিয়া দিলাই ধর। ময়ে, ময়ে, ময়ে। না রে, ইটা হিরো আলমের গানটা ফাল্টাই, ওই গানটা দিই। এই, শুরু অইয়া গেছে গিয়া। এ, লাফালাফি শুরু অইয়া গেছে গিয়া। ধরো, বাজারত গরু কুস্তা নাই, গিয়া বাজার করিয়া লইয়া আও। বউ, আমি বাজার যাইতেছি, আর আমি কুস্তা করছি না তো। কারণ যাইন নিয়া, কিতা কিতা আনবা নি, ইটা মাথাত করিয়া লইয়া যাইতাই নিয়া। ও, কিতা আনন লাগবো কও? হুনো, এদিকে আও। ডিম আনবায়, মাংস আনবায়, মাছ আনবায়, আর আনাজপাতি যা লাগে আনবায়, বুঝছো নি? মাথার ভিতরে যাতে থাকে। ঢুকছে ওকা, ওই যে তারপর দেওয়ার পরে ঢুকি গেছি। আচ্ছা, আমি লইয়া গিয়া। কিতা রে বন্ধু, তোর সকিনার খবর কিতা? আরে ভাই, মাতিস না, এগুরে ডেইলি নিয়া হরি ফুনি আমি পাখির মাংস খাওয়াই। অখন আমি দেখি মোবাইলও ব্লক করিয়া রাখি দিছে আমার। এই বা, ও দে ইব্রাহিম আর মুক্তা বাঙ্গাসনির জামাই। রাস্তাটা তো ক্লিয়ার অই লাগতাছে, কেউরে তো দেখা যাইতাছে না। একটা কাম করি দন, একটা ভিডিও বানাই দন। হে দর্শক, আমি এই মুহূর্তে আপনাদের সামনে একটি গান পরিবেশনা করব। সবাই আমার গানটি শেষ পর্যন্ত দেখবেন, কপি লিংক দিবেন। আমার কাঙ্কের কলস। ওই ইব্রাহিম ভাই, গান গাইবায়, ভাই, আও, ভাই, আও। কিতা কররায়? টিকটকে ভাইরাল অইছে নি ভিডিও করতা? না রে ভাই, কইয়া লাভ নাই, আমার কপালটা খুবই খারাপ। ভিডিও ছাড়ি ঠিকই, কিন্তু আমারে লাইক দিলে যে আমি ভাইরাল অই যাইমু গিয়া, সেলিব্রিটি অই যাইমু গিয়া, সুপারস্টার অই যাইমু গিয়া, উঠিয়া ভাইবিয়া আমার ঘরর মানষে আমারে লাইক দেয় না। ঘরর মানষে দেইন না, ভাবি দেইন না নি? তোর ভাবি তো রে ভাই আমার ভিডিও দেখতেই পারে না, আমার ভিডিওটা দেখলে ওই মোবাইলটা উড়াই ফালাই দেয়। আমার কাছে এক বুদ্ধি আছে। হ্যাঁ? বুদ্ধি? মানে ভাইরাল অওয়ারও বুদ্ধি আছে? ওই বুদ্ধি, ইমনরে চিনো নি? বোয়াল ইমন যে, ও তান গেছে লইয়া গেলে কি ফট করি ভাইরাল অই যিবায়। ঠিক না নি বন্ধু? চলো, আমরা লইয়া যাই গি। ও, তারাইও লইয়া যাই গি। চলো, চলো, ইব্রাহিম ভাই, আমরা যাই গি। ওই, আইও। এই, তুমরা কিতা কইতাছো বে? আসো, ইমনর ধারো গেলে ভাইরাল অই যাইমু গিয়া? তোমার বিশ্বাস অয় না নি? আরে ভাই রে, আমার তো বিশ্বাস অইতাছে না। আও। আরে, আমি ভাইরাল অইমু রে। হ্যালো সিলেটবাসী, আসতেছি আগামীকাল সিলেট কাঁপাতে, সিলেট হুমায়ুন চত্বর কাঁপাতে। আমার সাথে থাকবে আমার পার্টনার কেয়া, সে অনেক ভাইরাল। আরে, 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 তোমরা কেডা? আমার টিকটকটা তো নষ্ট করে দিলা। ইমন ভাই, তাইন ভাইরাল অইতে আইছইন তোমার গেছে। ও, আমার কাছে লইয়া আইছি। আমার কাছে ভাইরাল অইতে আইছে? তা আগে কইবা না নি, আমার টিকটকটা দিলা নষ্ট করিয়া। আচ্ছা, তো কিতা সমস্যা তার? ইমন ভাই, তাইন কষ্ট করি ভিডিও বানায়, কিন্তু ভিডিও তান ভাইরাল অয় না। আরে, ভিডিও ভাইরাল অয় না, ইটা আমার মতন ইমন তালুকদারের কাছে কোনো বিষয় নি। আমি 7 দিনে মানুষরে ভাইরাল করিয়া দেই। ঠিক আছে? আমি কইয়া লইয়া আইছি তানরে, তোমার কথা। আরে, এই বেটারে আমি তো 10 দিনে ভাইরাল করি দিলাইমু। কিন্তু সমস্যা অইলো, টেকা তো লাগবো, খরচপাতি ছাড়া তো আমি ভাইরাল করি না। হ্যাঁ? মানে কয়েকদিনর ভিতরে আমারে ভাইরাল করি দিলাইবায়? ভাই, টেকার কুনু প্রবলেম না ভাই, কুনু সমস্যা নাই ভাই। আমার কাছে টেকা আছে ভাই, আমি টেকা সব সময় সাথে লইয়া ঘুরি। কিন্তু ভাই, একটা শর্ত আছে ভাই, আপনে আমারে এমনভাবে ভাইরাল করি দিবাইন যাতে আমার আত্মীয় স্বজনর ধারো আমার ভিডিও গিয়া পৌঁছে। ভাই, আমার বউয়ে আমার ভিডিওত লাইক দেয় না, আমি ভাইরাল অইমু দেখিয়া। আমার বউর ধারো যাতে সবসময় আমার ভিডিও যায় ভাই, ওই সিস্টেম করি দিবাইন। আরে বেটা, তুই কুনু চিন্তাই করিস না, এমন সিস্টেম করি দিমু, মানুষ টিকটক অ্যাকাউন্টে ঢুকলোই, ফর ইউতে খালি তোর ভিডিও দেখবো, মানে তোর সব আত্মীয় স্বজনর সামনে তোর ভিডিও যাইবো। আর তুই কুনু চিন্তা করিস না, টেকা যেমন লই আইছস সাথে, আজকে বিকাল থাকি তোর ভাইরাল করা শুরু। ও ভাই, আমি টেকা লই আইছি, ধরুন, ইটা টেকা মনো করইন না ভাই, বুঝছইন নি? ইটা তো টেকা না, ইটা হচ্ছে সম্মাননা। খালি একবার ভাই আমারে ভাইরাল করি দেন আপনে। আরে ভাই, তুই কুনু চিন্তা করিস না, বিকালে আইস 4টার পরে। আমি বুঝছইন নি, ইটা হারাই যাবো, এই মুরুগ সুরুগ নিতাম আছলাম বাড়িত, মনে হয় আমার বউ একটা অনুষ্ঠানের আয়োজন করতে আছলো। আমি দখবরে ডিম দেখাইমু, দখবরে আমি 3 দিন আনা খাইয়া থাকমু, এরপর আমি ভাইরাল অইতাম ভাই। আর ইব্রাহিম, তুই কুনু চিন্তাই করিস না, যা। তুই বিকালে আয় 4টার পরে। মনো কর, 4টার পর থাকি তোর যে ভিডিও করা শুরু করমু, ফেসবুক, টিকটক, সব জাগাত খালি পরি চলবে তুই। আচ্ছা, ভাইরাল, ভাইরাল। আচ্ছা। আর হুন, এক একটা ভিডিওর লাগিয়া এক একটা ড্রেস পরান লাগে। টিকটকর লাগিয়া বিভিন্ন ড্রেস পরা লাগে, ড্রেস আপ পাল্টাই আইস। আর হুন, নায়িকা একটা রেডি আছে, বিকাল থাকি তোর নায়িকারে দিয়া ভিডিও বানান শুরু করি দিমু। টিকটক এমনি ভাইরাল। এ? ইলা নি নায়িকা? আরে, তে তো যাইবো ভাই, যাইবো, ভিডিও ভাইরাল অইবো শিওর। 100 বার অইতে দেখতে দিলারে। আরে বেটা, এখন যা তে, বিকালে আইস, এখন না তে, এখন নায়িকা লইয়া কুনু কাজ না। যা, বিকাল 4টার পর আইস, যা, যা, যা। আচ্ছা। যাই ইমন ভাই। আচ্ছা, ঠিক আছে ভাই, যাও। আইও, আইও, বিকালে আইবা, বিকালে। ও দেখো, হুনো, 1000 টেকা পাইলিছি। ই টেকা দিয়া বিকালে আমরা যে ট্যুরটা আছে না নে কালকে, সিলেট হুমায়ুন চত্বর, তুমার লগে একটা গুন্ডি দিলাইমু নে, তুমার 1 লাখ সাবস্ক্রাইবারে 1 মিলিয়ন নিমু কেনে। কিতা কও? ঠিক আছে, আও যাইগি আমরা। যাক, জীবনের শেষ চেষ্টা এটা। একটা রিস্ক নিছি গিয়া, 1000 টেকা দিয়া আইছি ইমন ভাইরে টিকটকো ভাইরাল অইবার লাগিয়া। আর বউ তো কইছিল রে, মুরুগ আনতাম, ডাইল আনতাম, দুইটা ডিম আইনছি, আইনজা বলা, দুইলা দুইটা ডিম খাইয়া কুনু রকম রাইতটা কাটাইলাইতাম। এরপরে তো আমি ভাইরাল অই যাইমু গিয়া, সেলিব্রিটি অই যাইমু গিয়া, এরপরে টেকা আর টেকা। টিকটক কইরা আমি বিল্ডিং চালাইতাম না একবারে। ময়ে, ময়ে, ময়ে। বউ, এ কুটকুটি। এ কই? ওই আমি কেন দা? বউ, নেও। ইটা কিতা আনছো বাজার? বাজার কই? বউরে, ইয়ে নাও, ইয়ে নাও। বাজারো গিয়া দেখি একটা দোকানও খোলা না, বুঝছো নি? ওই যে হরতাল ডাকছে, নির্বাচনের লিগা হরতাল চলতেছে তো দেশো। দোকান আমি কইছি পড়াইতাম, আর তুমি ডিম লই আইছো, দুইজনে খাইতাম, দুইটা আনছো। তোর ডিম তুই খানি। গেছে নি আমার বউ? সমস্যা নাই, টিকটকের লিগা টেকাটা দিয়া আইছি, যখন টিকটকর সেলিব্রিটি অই যাইমু গিয়া, এরপরে প্রতিশোধ নিমু নে। ও, আমারে নিশ্চিত অনেক স্মার্ট দেখাইতাছে। কালা চশমাটা লাগাইলাম, কোটটা লাগাইলাম, ইমন ভাইর সাথে গিয়া দেখা করবো। যাইয়া টিকটকো সেলিব্রিটি অইবো। আমার কাছে তো হিরো আলম ডাইরেক্ট ফেল, একবারে ডাইরেক্ট। এই বাবা, কি নবাবের মতো সাজছো, কই যাইতাছো? বউ, ওই আমি আসলে ওই যাইতাছি, ওয়াজো যাইতাছি আমি। মাই, মাই, বাবা, কথাটা হুনো। ওয়াজো মানুষ ই বেশে যায় নি, পাঞ্জাবি টুপি পিন্দা না যায়। এই, তুমার মতলবটা কিতা কও চাই? বউ, আসলে বিষয়টা অইছে, তাহিরি হুজুর আইতাছে, ওই যে মুর্শিদ জনাইতা, ওই তাহির হুজুর আইতাছে, এলিগে একটু পরিবেশটা সুন্দর না? আচ্ছা, আচ্ছা, ঠিক আছে, যাও তাহিরের ওয়াজো। তুমি চিন্তা করো না, আমি আইবার সময় তুমার লিগা শিন্নি আনমু। আচ্ছা, আচ্ছা। বিষয়টা দেখন লাগবো, কুনু গন্ডগোল আছে। হুনো, আমরা ই জাগাত দাঁড়াই, হ্যাঁ? ইব্রাহিম আইতাছে, ইব্রাহিম আইলেই তুমার সাথে তার টিকটকটা বানাই দিলাইমু নে, ঠিক আছে? যেহেতু টেকা নিছে, ওরা টিকটক এরে বানাই দিলাই। দেখি এনি ভাইরাল করা যায় রে। হায় রে, জীবনের প্রথম সিঁড়িটা নাকি অনেক উঁচা হয়। ভাবছিলাম ই কথাটা মিছা, কিন্তু ই কথাটা তো আসলেই সত্য। যে উঁচা দিকে টিলা, আজকে টিকটক কইরা একবারে ভাইরাল অই যাইমু গি। এরপরে আমার জীবনে আর কুনু অভাব থাকতো না, টিকটক দিয়া খালি ডলার আর ডলার। দেখতাম বাসারাঙ্গি আজকে তুমি কই যাও, বইলাম। আটকা গেছি গা দেখি কেন? আচ্ছা, বইলাম। ভাই। আর ইব্রাহিম আইছো? ও ভাই, দেখইন যেন ভাই, দেখইন যেন। আমার গেটআপ ঠিক আছে নি? আরে গেটআপ তো ঠিক আছে, চলবো, চলবো। অইবো নি ভাই? অইবো, অইবো। এখন আয়, কামে লাগি দিকে ভিডিও কর। ওই ভাই, আমারে ভাইরাল করি দেন ভাই। আরে তোরে এখন ভাইরাল করি দিমু। হুন, একটা টিকটক আছে, ইটা পুরা মার্কেটো ভাইরাল চলতেছে। ওই যে বিদায় দেন, বিদায় দেন ম্যাডাম গো। ওই শুনছি, শুনছি, ওই স্কুলের মাঝে দেন, ওই ম্যাডামরে ধইরা দেন একটা ফুড়ি গাইছিল। ও। আরে ইলার মতো ভাইরাল অইলে অইবো আমার, ইলার মতো ভাইরাল অইলে অইবো। এখন ইলার সাথে তুই টিকটক করবে, বিদায় দো, বিদায় দো, গার্লফ্রেন্ড গো। আমি কইতাম নি? ও স্যার। এই যে ক্যামেরা কই? ক্যামেরা আছে, ক্যামেরা অ্যাকশন অইবো, তুই কো আমি। রিহার্সাল। রিহার্সাল দে। বিদায় দেন, বিদায় দেন। কিতা কইতাম? গার্লফ্রেন্ড গো। আবার প্রথম দিকে। আরে কো, আবার কো। ও, ইটা তো রিহার্সাল অয়। অয়। গার্লফ্রেন্ড গো, ও গার্লফ্রেন্ড, বিদায় দেন আমারে। এ একদম খাফের খাফ বেটা। তুই তো ভাই, ই ভিডিও আজকে পুরা টিকটকের ফরইত যাইবো আর তোর সব আত্মীয় স্বজন দেখবো। ভিডিও তো করছো না মিয়া। আর কোন মতে রিহার্সেল না দিলা? ও, রিহার্সেল, তাইলে ওই কিতা করো? ওই, ওই, আমার ক্যামেরাম্যান কই রে? আয়। আয়, তো ইব্রাহিম, কে? তোমরা রিহার্সেল শুরু করো, ক্যামেরাম্যান মনে হয় আইতেছে। নাও, শুরু করো, আচ্ছা। শুরু করো। বিদায় দেন, বিদায় দেন, ম্যাডাম গো। ও ম্যাডাম। আরে, ও মাই গো। ক্যামেরা করতাম আইছি। ও মাই গো। ও মাই গো। তুই কেন ভিডিও, ভিডিও। ও মাই গো। ও বাপ রে। ও বাপ রে। ওরে, আমি এটা কোন ভাইরাল হইতাছি রে? এই, ভাইরাল হইতে। মাফ কইরা দেন, মাফ কইরা দেন। ও বউ গো, ও বউ, আর জীবনে ভাইরাল হইতাম না গো।